लैंड का प्रॉब्लम है, ये समस्या को लेके आगे जाम करना है, आगे संघर्ष करना है। तो हमारे जीवन में एक संघर्ष बंद होता है तो दूसरा संघर्ष तो चलता है, क्योंकि हम लोग चाहते हैं कि हमारे जो लोग हैं, हमारे लोग मतलब सभी समुदाय के जो बिछड़े हुए लोग हैं, जो समस्या से अभी बहुत मैंने भुगत रहा है, ये सारे समस्या को समाधान करने के लिए हम लोग को काम करना होगा। अभी हम लोग का यही अच्छा लगा कि ये जो एग्रीमेंट हुआ है, एकॉर्ड हुआ है, इससे हम लोग का जो एरिया है इसमें परमानेंट पीस आ गया है। हथियार लेके लड़ने वाले और कोई ग्रुप नहीं है। सो लोगों को यही चाहते थे लोग कि यहाँ शांति हो, यहाँ सबको सिक्योरिटी मिले और रात के 10-12 बजे भी अपना गांव में, अपना एरिया में हम लोग काम करने का मौका मिले, सब लोग इधर से उधर घूम फिर सके। तो अभी आर्मी पुलिस से हर समय कॉन्फ्लिक्ट ना हो, अभी ऐसा माहौल नहीं है। तो इसीलिए अभी यहाँ विकास की एक शुरुआत होगा, एक जो भाईचारा की एक शुरुआत होगा, और जितना भी हम लोग का नुकसान हुए थे उसको फिर से हम लोग अच्छा एक डिसीजन लेके, पॉलिसी लेके ये सारे चीज़ों को ठीक करने का एक मौका मिलेगा। हगरामा जी आपके ऊपर एक बहुत बड़ा आरोप लगाते हैं कि आप झूठे हैं, क्या कहेंगे? नहीं, हगरामा जी तो आरोप लगाते ही है। तो हगरामा जी को इसीलिए मैंने बोला, ये दुनिया में अगर नया गांधी कोई पैदा हुआ है तो वो हगरामा जी ही है। तो इसीलिए हगरामा जी को बोलने का वो अधिकार है, वो सबको बोलेंगे। तो हगरामा जी का क्या है, उनका मैं जब से एप्सू में आया हूँ तब से ही हगरामा जी ने मुझे टारगेट किया, और मैं धन्यवाद देना चाहता हूँ। हगरामा जी अगर ऐसा टारगेट नहीं किया होता तो आज प्रमोद नहीं बनता। तो इसलिए हगरामा जी को मैं धन्यवाद देता हूँ। उसके लंबी उम्र का मैं भगवान से प्रार्थना करता हूँ, उसके घर में शांति हो, उसका जो बीबी बच्चे हैं सब अच्छे रहे, उसका एक राजनीति का अच्छा एक तरक्की हो अपना जीवन में, वही मैं चाहता हूँ। सर एक अंतिम प्रश्न है, भविष्य में आपका राजनीतिक कदम क्या होगा? नहीं, मेरा कदम कहाँ जाएगा मुझे पता नहीं, जहाँ समस्या है वहीं जाएगा, क्योंकि मेरा जो प्रायोरिटी है वो राजनीति नहीं है। मेरा प्रायोरिटी है समस्या का समाधान करना, हल निकलना। अभी लोगों के पास बहुत सारे समस्या है, मेनली अनएम्प्लॉयमेंट प्रॉब्लम, शिक्षा का प्रॉब्लम है, और सामाजिक बहुत सारे प्रॉब्लम्स हैं। वो सारा प्रॉब्लम को लेके काम करना गया हम लोगों को, और उसके लिए अगर राजनीति करना पड़ा तब तो करना पड़ेगा। लेकिन राजनीति ना करके अगर ये सब कर सकते हैं तो मुझे नहीं लगता है मुझे राजनीति करने का आवश्यक है। अभी राजनीति का जो माहौल है, जो मार्केट है, वो बहुत गर्म है, लोगों का भाव बहुत ऊपर है। तो हम लोग ऐसे राजनीति में हम लोग जी नहीं पाएंगे। हम लोग মই ক'ব লাগিব, কাৰণ এইটো মই কোৱা কথা নহয়, সক্ৰেটিছে কৈছে আপুনি যদি সঠিক পথত যাব লাগে, ঘৰৰ ওচৰত এজন শত্ৰু মানে ৰাখিব লাগে। শত্ৰুজনে আপোনাক পিন্ধা উৰা, খাৱা লোৱা সব কথাটো উনুকিয়াই দি থাকিব। গতিকে আজি হাগ্ৰামা ডাঙৰীয়াই মোৰ সব কথা উনুকিয়াই দি আছে। তো এইকাৰণে আজি মই তেখেতক ধন্যবাদ দিবই লাগিব, সেইকাৰণে মই ধন্যবাদ দিছোঁ। আৰু মই সদায় প্ৰাৰ্থনা কৰিছোঁ যে তেখেতে BTC এজন মুৰব্বী হিচাপে চলাই আহিছে, সংগ্ৰাম কৰি আহিছিলে। আজি তেখেতৰ কিছু কামৰ কাৰণে ৰাইজে তেখেতক ভাল পোৱা নাই, বেয়া পাইছে। তেখেতৰ ৰাজনীতিটো মানে খুব মানে বেছি দিন থাকক এনেকুৱা লগা নাই, কাৰণ BTCত বহুত কৰাপশ্যন হৈছে, দুৰ্নীতি হৈছে বিভিন্ন। আজি ৰাইজে বিচৰা নিচিনা উন্নয়নবিলাক হোৱা নাই, নতুনত্ব একোৱেই নাই। সব ডিপাৰ্টমেণ্টতে আজি কৰাপশ্যন হৈছে, শিক্ষা ডিপাৰ্টমেণ্টৰ অৱস্থা ভাল নহয়। সো এই কথাবিলাক লৈ পেলাই ৰাইজে সন্তুষ্ট নহয়। কিন্তু তেখেতে মোক ব্যক্তিগতভাৱে যি কথাবিলাক কৈ আছে তাত মোৰ ক'বলগীয়া একো নাই। খালি মই তেখেতৰ শান্তি আৰু উন্নতিৰ কাৰণে কামনা কৰিছোঁ। তেখেতৰ পৰিয়ালবৰ্গ যাতে ভালে থাকে, তেখেতে আৰু উন্নতি হওক, তেখেতৰ ভাল এটা জীৱন হওক, সেইটোৱে মই কামনা কৰোঁ। দাদা, হাগ্ৰামা মহিলাই উৎখাত কৰিবলৈ প্ৰমোদ বড়োৱে এবাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি? নাই, মই কাকো উৎখাত নকৰোঁ। উৎখাত কৰা মোৰ কোনো উদ্দেশ্যও নাই, কোনো দৰকাৰো নাই। মোৰ টাৰ্গেটটো হৈছে সমস্যা সমাধান হ'ব লাগিব। আজি BTC অঞ্চলত যিটো 32 লাখ জনসাধাৰণ আছে, এই জনসাধাৰণৰ মাজত যিখিনি যুৱ যুৱতী আছে, আজি অৰ্থনৈতিকভাৱে ইমান জৰুলা হৈছে, লাখত গুজৰাট, হাৰিয়ানা, বেংগলোৰবিলাকত যাই কাম কৰি আছে। আমাৰ যুৱতীসকলে, যিসকলে নেকি আমাৰ সাংস্কৃতিক, আমাৰ সকলো দিশত আজি ইমান প্ৰতিভা আছে, সেইসকলে এই গোটেই কাম এৰি পেলাই আধৰুৱাকৈ নিজৰ মানে কেৰিয়াৰ, পঢ়াটো বাদ দি পেলাই মানে অলপ উপাৰ্জনৰ কাৰণে বাহিৰত যাব লগা হৈছে। সেইবিলাক আমি ঘৰত ৰিটাৰ্ণ আনিব লাগিব। কিছুমান ঘৰ আছে, কিছুমান পৰিয়াল আছে, মাজনী বুঢ়ী হৈ গৈছে, তাক পানী দিবলৈ মানুহ নোহোৱা হৈ গৈছে। কাৰণ দুবেলা দুমুঠি যিটো ভাত খাব লাগে সেইটো ইয়াত বিচাৰি পোৱা নাই, বাহিৰত যাব লগা হৈছে। সো এইবিলাক আমি চাব লাগিব। আজি চৰকাৰী আঁচনিবিলাক গ্ৰাছৰুট লেভেললৈকে গৈ পোৱা নাই। BTC অঞ্চলত
অসম চৰকাৰে যিটো কৰিছে ভাৰত চৰকাৰে যিটো কৰিছে আৰু যিটো কৰা নাই সেই এৰিয়াবিলাকত BTC চৰকাৰে কাম কৰিব লাগিছিলে বিশেষকৈ অৰ্থনীতিৰ ক্ষেত্ৰত তো সেই কামবিলাক নকৰাৰ কাৰণে আজি BTC অঞ্চলৰ অৰ্থনীতিটো যথেষ্ট জৰুলা হৈছে এডুকেশ্যনৰ অৱস্থাটো ভাল নহয় মেট্ৰিকত চিৰাং জিলা কোকৰাঝাৰ জিলা প্ৰায় তলৰ ফালে থাকে অৱস্থা ভাল নহয় হেল্থ ক্ষেত্ৰত অৱস্থা ভাল নহয় সো এই গোটেইখিনি বহুতখিনি কাম কৰিব লাগিব আৰু সেইটো কাম কৰাৰ কাৰণে আজি যদি ৰাজনীতি টানাটানিটোৱে আমাৰ প্ৰায়ৰিটি হয় আমি একো কাম কৰিব নোৱাৰিম সেইকাৰণে আজি যিটো পৰিৱেশ হৈ আছে সেইটো আমাৰ কাৰণে এটা ভাল পৰিৱেশ নহয় আৰু ৰাজনীতিটো এনেকৈ কৰিব নালাগে ৰাজনীতিটো বিশ্বযুদ্ধৰ নিচিনা কৰি পেলাইছে সেইটো সাধাৰণ সৰল হ'ব লাগে ৰাজনীতিটো যাতে সকলো শ্ৰেণীৰ মানুহ অংশগ্ৰহণ কৰিব পাৰে কাৰণ ৰাজনীতিটো হ'ল ৰাইজৰ কাৰণে ৰাইজে অংশগ্ৰহণ কৰিলেহে গণতন্ত্ৰটো সঠিকভাৱে সবল হ'ব গতিকে ৰাইজকে যদি অংশগ্ৰহণ কৰিব নোৱাৰা ইমান যদি বিজনেছ কৰি পেলাই ইমান যদি পইচা টকা পাৱাৰৰ মানে গেম কৰি পেলাই তো সাধাৰণ ৰাইজে ইয়াৰ পৰা দূৰত যাব দূৰত গ'লে এজন দুজন এতিয়া মন'পলি কৰি যেনেকৈ খাই আছে এনেকৈ খাই থাকিব তেতিয়া ৰাইজৰ একো নহ'ব